มีเพื่อนสมาชิกถามมา หมูแม่ใหม่ เห็นกระวนกระวายตั้งแต่บ่าย 3 แล้วแหม แล้วบัดที่เขานอนนิ่งตอน 2 ทุ่ม ล่วงบ่ ตัวแรกที่ออกนี่ ล่วงได้บ่ บ่ทันอยากล่วงนะ ให้มันออกได้ตัวหนึ่งก่อน ให้เขาออกได้ตัวหนึ่งก่อน มันสิออกของมันเองดอก บ่ค่อยดีปานใดเด้อครับ ในการล่วงเนาะ เพราะว่าคันเขายังบ่พร้อมแล้วเฮาล่วงเข้าไปเนี่ย อาจจะเป็นไปเฮ็ด เยื่อมันสิขาด มันสิอันนี้ คันทางอันระบบคลอดของเขานั่นบวมขึ้นมานี่ แฮ่งคลอดยากกว่าเก่าเด้ เนาะ แต่หมูแม่เก่าก็ยังบ่จบเด้ คันบ่ทันได้ออกได้ตัวหนึ่ง เออ คุณยายนี่ บ่ทันล่วง ต้องมีตัวแรกออกมาก่อน ให้เห็นก่อนว่าออกแล้วเด้อ ก่อนค่อยสิล่วงนะครับ สิส่ำใดส่ำหนึ่งสิบ่พยายามล่วงเขา เออ คันออกมาแล้ว แล้วห่างกันโดนปานใดคุณยายจั่งล่วง ก็แต่ชั่วโมงพุ้นละ คันตัวแรกออกมาแล้ว ตัวที่สองห่างกันเป็น 30 นาที เป็นชั่วโมง เออ ก็ค่อยสิลองล่วงเบิ่ง ก็ยังบ่ล่วงสุดแขนดอก เพราะว่าเขาบ่อยู่ไกล ล่วงมาเขาก็สิติดอยู่กระดูกเชิงกรานเขานี่แหละครับ บ่ ส่ำนี่บ่ยาย แม่นบ่ อยู่ประมาณใดล่วงเข้าไป ละอยู่เลาะนี่ละ เลาะๆ นี่ เลาะๆ สะโพกนี่แหละ บ่ไกลเท่านั้นเด้อ